ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបកណ្ដឹងសូមអរគុណតើក្រៅតែពីគណៈបកសង្គ្រោះជាតិនឹងធ្វើសេចក្តីថ្លែងការណ៍ហើយបញ្ចេញសារនៅក្នុងសេចក្តីថ្លែងការណ៍នឹងថាគណៈបកសង្គ្រោះជាតិត្រៀមខ្លួនរួចជាស្រេចហើយក្នុងការចរចាថ្នាក់ជាតិឯជាដើមតើគណៈបកសង្គ្រោះជាតិនឹងស្វាស្វែងរកប្រទេសណាមួយដែលមានអត្តពលទៅលើប្រទេសកម្ពុជាទៅលើលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនដើម្បីឲ្យធ្វើជាអ្នកចរចាទេជាអ្នកមេដាល់ទេនិយាយភាសាសាមញ្ញក្នុងការនាំពាក្យសងខាងនឹងទេលោកជំទាវតែមានហើយទៅក្នុងការនេះហើយគឺជាការងារអន្តរជាតិរបស់យើងការតស៊ូមតិរបស់យើងយើងមើលនៅកិច្ចព្រមព្រៀងទីក្រុងប៉ារីសមិនមែនចាប់ដើមដោយងាយៗទេដោយសារមានការអន្តរកម្មនៅឆាកអន្តរជាតិហើយនឹងមានការឈានទៅមុខលុត្រាតែអន្តរជាតិក៏ចូលរួមដែរឬអន្តរជាតិគេសុខចិត្តចូលរួមហើយជាច្បាស់ជាត្រូវមានភាគីទី3ហើយភាគីទី3នោះយើងមានបញ្ជីទៅហើយដែលអាចធ្វើជាភាគីទី3ហើយគេក៏ត្រៀមចាំដែរក៏តែជាមួយគ្នានេះដែរក៏គេសុំឲ្យភាគីគឺរាជរដ្ឋាភិបាលនៃប្រទេសកម្ពុជាយើងបង្ហាញនៅឆន្ទៈរបស់ខ្លួនជាបន្ទាន់បើសិនជាមិនចឹងទេទនកម្មនឹងចេញមកនៅក្នុងមិនយូរទេពីសប្តាហ៍ទៀតទេគឺខែ3ឈានមកដល់ហើយហើយយើងមិនចង់ឲ្យឃើញចឹងទេយើងចង់ឲ្យឃើញហើយអន្តរជាតិក៏គេបាននិយាយដែរបង្ហាញមកបង្ហាញនៅឆន្ទៈមួយកម្រិតណាមួយដើម្បីអាចថាជាបន្ថយដែរដូច្នេះមានការទៅវិញទៅមកហើយគណៈបក្សសង្គ្រោះជាតិគឺជាមែនទែនជាអ្នកដែលសូមជំរុញឲ្យមានដំណោះស្រាយសម្រាប់ជាតិបាទលោកជំទាវប្រហែលជានៅចាំបានហើយនៅពេលដែលមានកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីមានប្រទេសមួយចំនួនមានខ្លះនៅក្នុងតំបន់មានអូស្ត្រាលីឥណ្ឌូនេស៊ីថៃអីជាដើមនៅអឺរ៉ុបនឹងគឺមានបារាំងអីជាដើមជាអ្នកផ្ដួចផ្ដើមជាអ្នកចរចាធ្វើមេដាល់រវាងរដ្ឋាភិបាលចម្រុះត្រីភាគីនៅទួលដែនហើយនឹងរបបក្រុងភ្នំពេញកាលនោះចុះពេលនេះអ្នកស្រីអាចជម្រាបអាចបង្ហើបបានខ្លះទៀតប្រទេសណាខ្លះដែលតួជាអ្នក go between ជាមេដាល់ក្នុងការស្វែងមានការចរចារវាងភាគីខ្មែររបបក្រុងភ្នំពេញហើយនឹងគណៈបកសង្គ្រោះជាតិនេះបាទខ្ញុំមកហើយឃើញថានៅថ្ងៃច័ន្ទនេះក្រុមប្រឹក្សានៃសហគមន៍អឺរ៉ុបគឺមានប្រទេសបារាំងនៅក្នុងនោះប្រទេសបារាំងគឺជាសហប្រធាននៃកិច្ចព្រមព្រៀងទីក្រុងនៃសន្តិភាពសន្តិសុខសន្តិភាពនៅប្រទេសកម្ពុជាយើងដូច្នេះប្រទេសបារាំងបង្ហាញខ្លួនហើយដោយបើសិនជាគេចុះហត្ថលេខានៅក្នុងសេចក្តីសម្រេចថានឹងធ្វើទនកម្មដូច្នេះគេក៏អាចបង្ហាញខ្លួនថាគេក៏ត្រៀមខ្លួនដើម្បីធ្វើជាលក្ខណៈនឹងដែរហើយក្រៅពីនោះនៅមានប្រទេសដទៃទៀតពីមុនមកនៅក្នុងកិច្ចព្រមព្រៀងទីក្រុងប៉ារីសអូស្ត្រាលីដើរតួធំណាស់ជប៉ុនដើរតួធំណាស់យើងមិនភ្លេចអ្វីដែលជាគុណសម្បត្តិនៃប្រទេសទាំងនោះទេហើយខ្ញុំជឿជាក់ថាប្រទេសទាំងនោះគេបង្ហាញជានិច្ចការថាគេចង់ឲ្យឃើញមានថាមានសន្តិភាពនៅប្រទេសកម្ពុជាពិតប្រាកដមានលទ្ធិប្រជាធិបតេយ្យពិតប្រាកដដូច្នេះយើងក៏នៅគណៈបក្សសង្គ្រោះជាតិក៏សូមឲ្យអ្នកទាំងនោះចូលមកក្នុងឆាកនៃអ្នកដែលជួយតម្រង់ទិសឈានទៅរកដំណោះស្រាយរួមគឺប្រទេសជាតិយើងកិច្ចព្រមព្រៀងទីក្រុងប៉ារីសដូចជាសហគមន៍អន្តរជាតិរកបាននិយាយតាមពីខែច័ន្ទហើយគេចាប់ដើមព្រៀងគេរំលឹកអំពីកាតព្វកិច្ចរបស់អ្នកហត្ថលេខាជាពិសេសរាជរដ្ឋាភិបាលនៅក្នុងការអនុវត្តកិច្ចព្រមព្រៀងទីក្រុងប៉ារីសដូច្នេះកិច្ចព្រមព្រៀងទីក្រុងប៉ារីសអត់ទាន់ចប់អនាគតនៅមានដដែលដូច្នេះនៅក្នុងស្មារតីនេះខ្ញុំជឿជាក់ថាប្រទេសដែលជាកាន់ជួយយើងនៅកិច្ចព្រមព្រៀងទីក្រុងប៉ារីសគេនឹងជួយយើងបន្តទៅទៀតដើម្បីលទ្ធិប្រជាធិបតេយ្យដើម្បីសុខសន្តិភាពប្រទេសជាតិយើងហើយនឹងកិច្ចព្រមព្រៀងគឺសំខាន់គឺការបោះឆ្នោតដោយសេរីត្រឹមត្រូវនិងយុត្តិធម៌បាទអរគុណលោកជំទាវខ្ញុំមិនមានសំណួរអីតាក់ទងទៀតទេពីព្រោះខ្ញុំបានស្ដាប់ច្បាស់ហើយពីជំហររបស់គណៈបក្សសង្គ្រោះជាតិក៏ប៉ុន្តែចុងក្រោយនេះអ្នកស្រីលោកជំទាវមានអីប្រសាជាចុងក្រោយទេបាទចុងក្រោយខ្ញុំយល់ឃើញថាខាងសហគមន៍អឺរ៉ុបគេទុកពេលវេលាឲ្យសម្រាប់ពីសប្តាហ៍នេះសម្រាប់ឲ្យរាជរដ្ឋាភិបាលបង្ហាញនៅឆន្ទៈដូច្នេះសំខាន់ណាស់គឺបង្ហាញនៅឆន្ទៈភ្លាមភ្លាមទីនឹងដកគេក៏អាចដកភ្លាមភ្លាមដែរគឺនៅដោះលែងលោកប្រធានគឹមសុខាឲ្យនៅក្រៅឃុំ
เชี่ยวเหมือนตัวเชี่ยวพิเศษเบอร์เซนเชี่ยวโลกให้มาให้โลกเมียนไปหาสกปรกพอนี่คือเชี่ยวการบังไฮในชั้นแต่มวยอย่างเฮานะเอาเมียนเคยหาเมียนการกับทู่ปีรีกับทับบาตุลาการยึดดังไฮมันแบ่งจากตุลาการไอเกเรติเบอร์เซนเชี่ยวรีกับทับบาตุลาการช่วยการเยี่ยมเชี่ยวเจ้าหาโลกเทียนกับสถานยังบ้านะหนึ่งบ้านใจเมาดันไป จับได้เป็นโตเลยการเงินในโครงการเชียนตะโรกาสัมผัสเรียนยังไงบัตรพิมัดซูมออกคนลูกจิมพิวมาดองตีดให้ซูมจิมเรียบเรียแต่ตรงนี้สุดบัตรจ้ะสมองคนสุดเรียบบัตรลุ้นนี่หนึ่งจิตีมิตรัยสมาชิกสภีออสเตรเลียมันเนี่ยตีดหายประมีนทานลูกมันอัดอ่อนอ้อยสมใดลูกหุ่นแสนหนึ่งมันสวากุมวัตเมียนลูกนิยรัฐมนตรีหุ่นแสนขมายรูปนี้เนื้อขนมไก่ประจุงกัมพูลอาเซียนออสเตรเลียได้เกินในประรูปสวยแล้วเนื้อแคมีนานิเต ให้ลูกอาอังติดท่าดำนางเรียออสเตรเลียดัตเตียตในขนมรัฐสภีออสเตรเลียก่อนหนึ่งกราวตวากาปีสภีปุรัตขมายออสเตรเลียขนมการฟื้นปฏิกรรมดอยสันติวิธีประชังหนึ่งลูกหุ่นแสนได้สุเมจูยูในนิสรับสกเรลิกาอันปีเรื่องนี้ระบบลูกมุงนาริตปีรัตินีวอชิงตันสมาชิกสภีออสเตรเลียพิการกันเนปะประชังมวยรูปเตียนหนึ่งเจียสมาชิกกันเนรัฐมนตรีสมาลตัวตู้บรรทุกภายในรัตนาเกีย บัญเจจมหอระบาดโลกหนึ่งดำนาเรียออสเตรเลียดัตเตียตถ้าผู้กวาดเหมือนอาจจะตัวยกบานในสมัยดอฮังซาระบาดโลกในยุโรปมันไตรฮอนซานเจ็ดได้ขาดลูกคริสบาวันทลายในครองสภีออสเตรเลียในท้ายที่มาเผยประมัยใครกบเพียนี่ถ้าผู้กวาดเหมือนอัดเอาอ้อยลูกฮอนซานได้จิมเมดักนอมไม่รู้รู้ครวนปีกาปราปราสมัยใบกลมเรียมกับแหงดอลสัตสไรพีประชิปรอดออสเตรเลียแบบนี่นู่นเต๋หายประเทศออสเตรเลียเหมือนสวากุมเมดักนอมแบบนี่นู่นได้ ในแคมิเนียประเทศออสเตรเลียหนึ่งทวีปจิมจับแต่ในเกตประชุมกัมพูลอาเซียนออสเตรเลียสำหรับออสเตรเลียประกาศนี้เมียนสระสำคัญขลังนะเอายิงสังคมทานนั่งตะตัวบ้านจีจมเนตรจัตรจังปีเกตประชุมนู่นโดยสารแต่นี้จะเกตประชุมอาเซียนโดยชนะโลกคนแสนหนึ่งเติร์ดทวีปเทศนาเกย์มกันประเทศออสเตรเลียปัจจัยโลกคนแสนทำไมนี้บ้านบังกราบสิทธิเสรีภาพโครงการบัญชีมติ กอดบานบัดซาปอดเมียนได้เฮียนสายริคนกอดบานจับเบดักน้อมปะประชังกุกดำนางเรียกปะประชังมวยจำนวนก็เติร์ลโลกจับดักกุกได้ปนตายเอาไว้ได้กันแต่อักรอจริงนิดเดียวนู้คือทำไมนี่โลกคนแสนทลายเฉยซาเทระนะได้อ๋อโลกแต่อ๋อไอ้บักเมื่อตามบันไดยูทูบนู้อ๋อโลกนั่งเคืองฉบะนึกขนมกาทลายซานู้โลกคนแสนในเยธาเปิลกวนหมกออสเตรเลียบ่าวเมียนเนตตัวบานะเฮียนเฟอร์รูปติงมงกอดนึกดันรูปติงมงนู้กอดนั่งตามไว้ดอกเตะเฮาจับระบุแต่อ๋อแต่มาดองโดยซาแต่สมัยแบบนี้
งเนียมยืงเจียดำนางรียยืงแต่งออกเนื้อเตาแต่บังหันปรับปูรอดแต่งลูกเวนท่ายืงมันอ่อนเอาเอาจนนะปราศรีประมาทใบหังสานี่จะได้ขาดมันทานเนื้อเจียประมุกรอดท่าบิบาลระบบประเทมวยหรือเจียเมดังน้อมระบบประเทอาเซียนนุกกระดอยยืงเตาแต่กราวโชดับใบความโทรปูรอดหมายนังกาปีสุดระบบปูกอดขนมกาต่อว้าดาวสันเตวิธียังนังกาเปียมันเอาปวดรอดขมายรองกาบำเพ็ญบำเพ็ญหรือรองกาทวีตกบกมันเองหรือทวีบาปหนุ่มลอยยังตรึงแต่กราวโชดำใบความโตรปวดรอดขมายนังกาเปียสุดระบบปวดกัดขนงกาโตว้าโดยสันเตวิธียังนังกาเปียมันเอาปวดรอดขมายรองกาบำเพ็ญบำเพ็ญหรือรองกาทวีตกบกมันเองหรือทวีบาปหนุ่มลอยยังเจนะดำนางเรียกแต่งอ้อในขนมตีนี้นังกราวโชประชังจนใบหลุดผลแสนนี่พองได้ตัวใบเชื่อหลุดผลแสนเมียนฐานนาเชื่อในยุโรปมันตรึงกระดอยก่อนโลกมันอันมาจวนตึกในออสเตรเลียโดยทวีจะรักแบบนี้มันจะได้ขาด Even if he's prime minister he will not come to our country and behave like that ปฏิกรรมคลังคลังจีบันตอบันตอปีสมาชิกสภีออสเตรเลียแบบนี้ทวีลางเหนือเป็นได้การประชุมกับปูนปีไซอาเซียนออสเตรเลียกันแต่คัดโจลมาดอลเนื้อมนี้ดำนางรีออสเตรเลียปีรูปเซนจีดกับลูกแอนโทนีเบิร์นหนึ่งลูกมาร์คบัตเลอร์ก็สำแดงการเหมือนสมาคมลูกคนซานได้ดำนางเรียแตงนุสบแต่บานสนาอรทพิบาลออสเตรเลียปรับตัวลูกฮอนเซนอ่อยดอกกากลุ่มเรียมวีปาตะกอตัววิ่งจีบันต้อนพวกกากลุ่มเรียมกำไฮแบบนี้คือบ่มเปียนสตรีเพียรหนึ่งหลักที่ประชิดปฏายได้ประเทศออสเตรเลียประกันชวบอย่างมั่งมัดบ่มพอดอาจีสไรพิยมแต่ตองมันไตรระบอบลูกฮอนเซนดำไม่ชลายตอบแต่หนึ่งพฤติกรรมระบอบลูกคริสบาวันได้ในทางไอตีมาเพย์ประบายการกลุ่มแผ่นนี้ปันตายเหมือนต้อนอาจจะตองบานอะไรตัวเชียร์ยังนี้ก็ได้แต่งเหมือนไตรนอมเปียตีสไลกาคะแนนรอบเหมือนไตรลกภัยสิพานหนึ่งเหมือนไตรนอมเปียระบอบกล้องพนมเป็นลกสักไอสารสัตแต่ทลอดบรรจัจจมหอความตรอประสาเมกายระวับปวโลกโดยคเนีย
ได้อาอางทาสำใดแบบฮังซานนี้เหมือนข้อชกองอาไวนุเตะปลุกลูกฮอนซานก็เมียนสับบรรจัยมาเตะโดยหน้าดาเตได้โลกฮอนซานคลวนไอ้งก็บานอาอางกาเปียคลวนโลกได้ถ้าบักเกียนปลาฮังซานเลยรูปตีนมงได้ดำนางไอรูปโลกนู่นโลกก็อาจปลาฮังซานโดยวิ่งดำตะเลยเนี่ยรูปตีนมงโลกได้สักว่าไอ้เมียนมาสักแต่เมียนสักดดเกเมียนสักไว้ไหนเมียนไม่ต้องคอยอันนั้นสักเต็มสักเมาไหนปลาดอลหังตาเลือดไอ้รูปกายเกลียวไหนจัดตุกขาดังรูปหัวใจไปโยตัดดตามดอลเกลียวเต็มกับบุญจอหรือเปล่าตัวเชียงนี้ทนายสำนายได้โปเป็นทนายอำเภอหังสาหนึ่งก้ากรมเรียงกรมหายวิ่งลำมนุหายเมียนเทียบซ้ำในบัตรกระดาษนี่ตระบาลเหมือนไตรจำนีนพลายสัตว์มนุษย์อันตรายเจี๊ยดท่าเฉียบมูลฐานอาจเอาปรัดขมายออสเตรเลียดักเปี่ยพระดังหลกหนสารบานเจกาชลายตอบปรัดขมายออสเตรเลียกับปุ้งแต่ดักเปี่ยบันดังเตยสถาบันปลีออสเตรเลียหนึ่งสถาบันแปะปอนเซ็งเซ็งเตียดดับใบจัดการเรื่องนี้ตามเพลย์ฉบับเฮยปรัดแตงนุสังคมท่าสมัติกันออสเตรเลียหนึ่งจัดการเลือกหลกหนสารเป็นแต่โลกเตยบ่มเป็นแต่สนักการในครองจุ่มนุปปิเซอาเซียนออสเตรเลียจับปิดทั้งไอตีดับปรำปีดาวทั้งไอตีดับปรำใบคายมีเนียขังมกนี่ขยมบาทมวงนาเรศอาซิสไรรัตนีวอชิงตันบาทเนยไอสหรัฐอเมริกาในวิ่งดำนางเรียสหรัฐอเมริกปีคางคณะปะปริจิตปฏายลูกอาร์เลนโลเวนเทอร์บานจัดตุกาบอชนอตปริศเพียในการปิจิกาปิดไงอาทิตย์ที่มาไปพรำกุมแพะกันลองเตอร์ท่าจิกาบอชนอตมุ้ยดาวตุยปีกูลกาปริจิตปฏายสมัยจีนลูกในนี้สนับสกเดริการบอลูกต่างสารดาได้ลูกบานโจทย์เตสัมพีตัวลูกอาร์เลนโลเวนเทอร์ในวีมีนรัฐสเพียรบอลอเมริกนงรัฐที่นี่วอชิงตันดำนางเรียกปีข้างคณะปะประเทศตะปไต้โลกอาร์เลนลาเวนโทลบานตรวจเจ้ากาบอชนอตประสิทธิ์ในปฏิกรรมประเทศการติดขัดติดโลกบานหายกาบอชนอตนุท่าทเวลังตุยปีโกลกาประเทศตะปไต้ตุยปีเกตโปรงปีสันติภิบติกรองปารีนั่งตุยปีสมาร์ตได้ในรัฐธรรมนูญระบบปฏิกรรมประเทศเช่นนี้ตะเตี้ยดำนางเรียสารอดอัมเรย์รูปนี้กบาลจัดตกกาดักนอมระบบโลกคนแสนถ้ากำปองเงี้ยตะโรคระบบประดิกาตามพยากาตรวจเจ้าสัมพันธ์ในระบบโลกได้เชี่ยบรรดาประเทศโลกสไรนู I think the U.S. and the Cambodian relationship has already reached an all-time low ខ្ញុំគិតថាទំនាក់ទំនងរវាងកម្ពុជានិងអាមេរិកលែងមានភាពល្អដូចមុនទៀតហើយគឺមានតែធ្លាក់ចុះដុនដាបតែប៉ុណ្ណោះឯងនេះមិនមែនមកពីសហរដ្ឋអាមេរិកជ្រៀតជ្រែកកម្ពុជាដោយការចាត់ប្រកាសនោះទេក្រៃលោកហ៊ុនសែនបានយល់ព្រមទៅលើកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីឆ្នាំ1991ដើម្បីឲ្យមានលទ្ធិប្រជាធិបតេយ្យរួចទៅហើយតើក្រោយការបោះឆ្នោតជាតិដ៏ជំរងចម្រាស់កាលពីឆ្នាំ2013កន្លងទៅនេះពេលនោះក្រៃលោកហ៊ុនសែនបានយល់ព្រមឲ្យមានការបង្កើតគណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតឯករាជ្យមួយដែលធានាឲ្យមានការបោះឆ្នោតដោយសេរីត្រឹមត្រូវនិងយុត្តិធម៌ឲ្យក៏ប៉ុន្តែជាអកុសលលោកហ៊ុនសែនបដូរការដឹកនាំរបស់លោកដោយរំលាយគណៈបកប្រឆាំងកំចាត់រាល់តំណាងរាស្រ្តរបស់បកនេះចាប់ខ្លួនលោកកម្មសខាចាប់ប្រកាន់តាមផ្លូវតុលាការហើយគម្រាមចាប់ខ្លួនលោកសំរងស៊ីទៅទៀតរបបលោកហ៊ុនសែននេះឯងដែលជាអ្នកបំផ្លាញលទ្ធិប្រជាធិបតេយ្យដូច្នេះសហរដ្ឋអាមេរិកនិងសហគមន៍អឺរ៉ុបមិនព្រមឲ្យលោកហ៊ុនសែនបន្តធ្វើដូច្នេះបានជាដាច់ខាតលោកអាឡែនវិនថុលក៏បានលើកឡើងផងដែរថាការកាត់ផ្តាច់ជំនួយនៃសេដ្ឋវិមានរបស់សហរដ្ឋអាមេរិកទៅកាន់ប្រទេសកម្ពុជាគឺជំនួយអភិវឌ្ឍនិងជំនួយយោធានោះគឺជាសញ្ញាមួយដែលបង្ហាញឲ្យឃើញថាការកាត់ផ្តាច់ជំនួយនេះនឹងអាចប៉ះពាល់ទៅដល់ទំនាក់ទំនងរវាងសហរដ្ឋអាមេរិកនិងកម្ពុជាជាងនេះទៅទៀតតំណាងរាជសហរដ្ឋអាមេរិកបានចាត់ទុកដំណើរការបោះឆ្នោតប្រសិទ្ធភាពនៅប្រទេសកម្ពុជាថាធ្វើឡើងបែបកំ្លុកកំ្លែងប៉ុណ្ណោះខ្ញុំតាំងសារដាអាស៊ីសេរីពីវិមានរដ្ឋសភាសហរដ្ឋអាមេរិកបាទលោកអ្នកនាងជាទីមេត្រីងាកទៅសាច់រឿងរបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនវិញម្ដងមកថ្ងៃនេះនៅពេលដែលលោកបានជួបកម្មករជាង 10,000 នាក់លោកបានជំរុញឲ្យប្រជាពលរដ្ឋខ្មែរដែលពីលើកមុនដែលលោកហាមមិនឲ្យដុតរូបទីងមងដុតរូបថតលោកនោះពីព្រោះថាលោកមានអបិយជំនឿចំពោះការដុតរូបទីងមងក៏ប៉ុន្តែពេលនេះលោកបានក្រឡាស់ចិត្តវិញលោកថាការដុតរូបទីងមងឬការដុតរូបថតលោកនោះមិនអាចធ្វើឲ្យលោកស្លាប់ទេលោកជំរុញថាឲ្យប្រជាពលរដ្ឋទាំងអស់បើចង់ឲ្យលោកស្លាប់តើតែទៅដុតរូបនៀកនៅតាមវត្តមានីទូទាំងប្រទេសឬមួយក៏វត្តទាំងឡាយនៅក្រៅប្រទេសអស់នៅពេលនោះបានលោកអាចស្លាប់បានហើយក្រៅពីនោះទៅទៀតនេះនៅពេលដែល
លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានប្រកាសអំពីជំនឿរបស់លោកនេះអ្នកដែលបានបកស្រាយជំនឿរបស់លោកពីម្សិលមិញគឺប្រតិជនប៊ុតប៊ុនតិញក៏ត្រូវបានក្រុមឃោសនារបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនព្រមានដាក់ពាក្យប្តឹងផងចំពោះដីការបស់ប្រគុណម្ចាស់ប៊ុតប៊ុនតិញដែលបានមានដីកាពីម្សិលមិញនៅក្នុងការផ្សាយរបស់អាស៊ីសេរីដែលថាប្រជាពលរដ្ឋខ្មែររួមទាំងលោកនាយករដ្ឋមន្ត្រីរួមទាំងព្រះមហាក្សត្រផងកំពុងតែសោយទឹកនោមជនជាតិវៀតណាមដែលនោមដាក់ទន្លេហើយជាបន្តទៅទៀតនេះខ្ញុំបាទនឹងនិមន្តប្រតិជនប៊ុតប៊ុនតិញដើម្បីឆ្លើយតបមួយចំនួនតាក់ទងទៅនឹងការចោទប្រកាន់ហើយនឹងតាក់ទងទៅនឹងការដូរអប័យជំនឿរបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននេះប្រតិជនប៊ុតប៊ុនតិញចូលរួមជាមួយយើងតាមប្រព័ន្ធ Skype វីដេអូខ្ញុំកណ្ណាសូមក្រាបថ្វាយបង្គំប្រគល់ម្ចាស់ពូញបាទពូញជនច័ន្ទបុត្រនឹងសាការត្រីហីបាទពូប្រគុណម្ចាស់តាក់ទងទៅនឹងរឿងផ្ទាល់ខ្លួនបន្តិចសិនចំពោះពាក្យដែលថាអាចប្រគុណម្ចាស់អាចនឹងคลายទៅជាជនទី1ដែលរងការចោទប្រកាន់អំពីច្បាប់ដែលគេទើបបង្កើតថ្មីជនណាដែលហ៊ានប្រមាថការទៀនដល់ប្រជាស្ដារព្រះមហាក្សត្រនោះតើប្រតិជនឆ្លើយដោះបន្ទុកបែបណាដែរចំពោះអ្វីដែលប្រគុណម្ចាស់មានដឹកការពីម្សិលមិញចម្រើនពោអាត្មាមើលទៅដូចមិនឃើញថាជាការទទួលទូកឬក៏ទទួលទុកទី1ផងព្រោះបញ្ហានៃការទទួលអំពើអយុត្តិធម៌ទទួលទូកទទួលទុកក្នុងសង្គមខ្មែរហ្នឹងវាច្រើនអ្នកណាស់មកហើយគេគ្រាន់តែថាទទួលទូកទី1ហ្នឹងគឺឲ្យវាមើលទៅឃើញវាប្រសិទ្ធភាពរបស់ច្បាប់តាគេដែលគេតាក់តែងដោយគ្នាគេដើម្បីបំពេញមុខបំពេញមិត្តគ្នាគេហ្នឹងឲ្យមើលទៅឃើញថាវាប្រកាសជាមានប្រសិទ្ធភាពមែនប៉ុន្តែរឿងយើងរងគ្រោះរឿងរងទុកនោះវាមិនមែនលើកទី1ទេសម្រាប់ពលអាត្មារឿងរងគ្រោះចាប់អាត្មាដាក់គុកចាប់អាត្មាឃុំឃាំងក្នុងបន្ទប់បាត់ភ្លើងនៅព្រះវិហារហើយវាយឡានអាត្មាវាយអីហ្នឹងវារងយូរណាស់ពុះហើយថាចំណានពុះប៉ុន្តែនិយាយយកព្រោះស្ដាប់បន្តិចទៅថាវាជាការរងគ្រោះទី1អីចឹងតែប៉ុន្តែមិនមែនទេចំណានពុះអាត្មារងគ្រោះយូរមកហើយហើយជាតិខ្វែហ្នឹងក៏រងគ្រោះយូរហើយមកដែរចំណានពុះកណ្ដាតើប្រគុណម្ចាស់អាចបកស្រាយចំពោះដីកាពីម្សិលមិញដែលធ្វើឲ្យគេយកទៅបកស្រាយថាជាការប្រមាថនឹងបែបណាដែរប្រគុណម្ចាស់អាត្មាមើលទៅអត់ឃើញមានប្រមាថផងពាក្យប្រមាថគឺយើងនិយាយចំពោះព្រះមហាក្សត្រនិយាយមើលងាយចំពោះគុណសម្បត្តិមហាក្សត្រប៉ុន្តែអាត្មាមិនបាននិយាយមើលងាយពីគុណសម្បត្តិមហាក្សត្រទេអាត្មាមិនបានមើលងាយដល់ព្រះជេស្តាទេអាត្មានិយាយថាព្រះជេស្តាកំពុងរងគ្រោះហើយបើសិនជាអ្នកស្រឡាញ់ព្រះមហាក្សត្រធ្វើច្បាប់ការពារព្រះមហាក្សត្រហេតុអីបាននៅតែអោយមហាក្សត្រសោយទឹកនោមអញ្ចឹងអ្នកដែលមើលងាយមហាក្សត្រមែនទេមានអាត្មាទេអ្នកដែលបណ្តោយអោយជួនជាតិយូនរស់នៅលើទន្លេសាបហើយបង្ហូរទឹកនោមចូលមកហើយយើងរដ្ឋាភិបាលទឹកកម្ពុជានឹងទៅយកអាទឹកពីតលីសាបនឹងយកមកផ្គត់ផ្គង់ពលរដ្ឋខ្មែរក្នុងទីក្រុងភ្នំពេញហើយព្រះមហាក្សត្រខ្មែរអត់ទាន់មានបរមីទៅយកទឹកពីលើអាកាសមកសោយទេអត់ទាន់មានបរមីទៅយកទឹកពីភ្នំកលែនមកសោយដូចមហាក្សត្រជំនាន់មុនទេបើសិនជារដ្ឋាភិបាលប្រកាសឥឡូវរៀបការប្រាប់មហាជនថាមហាក្សត្រអត់សោយទឹកដែលផ្គត់ផ្គង់ពីរដ្ឋាការរដ្ឋាការទឹកភ្នំពេញឯងព្រះមហាក្សត្រលោកសោយទឹកមកពីភ្នំកលែនឬក៏មកពីឋានអាកាសបើសិនរដ្ឋាភិបាលមានពួកដែលមានហ្នឹងអានឹងអាត្មាសូមខមាទោសចំពោះព្រះមហាក្សត្រដែលស្មថាព្រះអង្គសោយទឹកនោមយូនប៉ុន្តែបើមិនបានទៅយកទឹកពីភ្នំកលែនមកសោយអត់បរមីអត់បានទៅយកទឹកពីឬឋានអាកាសមកសោយទេអ្វីដែលអាត្មានិយាយវាត្រូវអាត្មានិយាយការពិតហើយជីវិតនេះគឺអតិថានក្នុងការនិយាយការពិតហើយវាសំដូចពុទ្ធលោកពង្រៀនលោកផ្ដាល់អូវ៉ាតដល់សាវករបស់ព្រះអង្គឲ្យប្រឹងការពារនិងនិយាយការពិតមិនទៅនិយាយសម្ដីអត់ប្រយោជន៍អត់ត្រូវទិសដៅទេហើយការពិតនឹងនិយាយត្រូវពេលមានប្រយោជន៍ណាអាត្មានិយាយត្រូវពេលហើយពេលដែលព្រះមហាក្សត្រខ្មែរយើងកំពុងរងគ្រោះដោយសាររបបភ្នំពេញបច្ចុប្បន្ននេះរបបភ្នំពេញបច្ចុប្បន្នមិនប្រឹងគ្រប់គ្រងទន្លេសាបដែលជាអាយុជីវិតរបស់ខ្មែរទន្លេសាបដែលជាអាយុជីវិតរបស់ខ្មែរអាត្មានិយាយក្នុងនេះ2ទី1គឺប្រភពធនធានជលសាមានន័យថាធនធានត្រីអីអីសពបែបយ៉ាង
ทุนเทียนกรองคลองตึกนะโยมว่าเชียนเชียนเจียดขมแห่ที่ปีตึกตันลีซับกดกวงอ้อยนอกน้องตีกรองขนมปิ้งให้หนึ่งแค่กันดาลคล้ายแค่ดอตีเจ็ดให้แค่เดลกรบตันดอปโดยบังตันลีซับเมียนปรามแค่โดยใช้ยืงรองครัวเปี้ยกันดาลปฏิจะให้กรัวแค่ได้กรบตันดอปโดยบังตันลีซับสัตตะเกตแค่ทมทมเมียนแค่บัดมองเมียนกบพวงชนางเมียนซีเรียบไอเจดมโดยใช้ต่างอ้อนี่คือเชียแค่ทมให้ไปเชียปุรุษชราไอ้บะยืงตุกอ้อยปูรถยืงโรงครัวเลยซาระบอบปูยืงแต่เชี่ยกับห่อมาเนี่ยในเยี่ยกาปุ๊ดหรือก็เชี่ยกับห่อเนี่ยปรติกรรมวันแต่เรื่องที่ปรติกรรมธาตุมาประมาทเปรียสดานี่เมนเจงเงี้ยธาตุมาใหญ่จอมคลาวันแต่บะสันอ้อยคลาปรติกรรมหนึ่งธาตุมาเฟ้วิอัครมุกเก้ตรองตะคลาหนึ่งเกี่ยในซีเหมือนอ้อยเดอซีครุบยางตังไปลูกมันสั่นซีตังไปตะบองอ๋อลิตะบองรู้ตามมือปวดตะจองซีก็ซีมรู้แต่ปวดตะบอกเจ้าห้องเจ้าเบื่อตะบอกมันเจ้าห้องเจ้าอันนั้นคลาสีบัตรเฮ้ยกระดานผมฉันเดิมใบอ้อยไปเชียร์ปวดขมแม่มือโมเคยท่าอัตมาหนึ่งอักระใบโยตะปรีดจมุ้ยโปกี้ได้ตำไลไปอ้อนตำไลไปจอกโตแต่เฮ้ยไปเชียร์ปวดขมแม่กี่ช่วยเชียร์อัตมากี่ช่วยใหญ่ฉันกี่เต้าโยเพื่อมหาขัดนุ่งหมกปัดมุกติดอ่ะเดิมใบอ้อยมหาอ้อยไปเชียร์ชวนขมแม่ได้ชื่อก็ซองชื่อมหาขัดนุ่งท่าโอ้ซองบุญบุญติงนึงเห็นประมาณไปเชียร์สตาเทียนมือเงยประเจสดาอ่างจังเหมือนกูเจอลูกนุ่งตัวได้กูติดจังเมื่อตามการเตรียมปิจารณาระบบปกติมาจากเตือนนั่นคือปีคางระบบลูกหุ่นสายในนกเต้ได้ประมาทประเจสดาเปรมหักสัตเตียงปัดดาวไอ้ปองหนึ่งสาวตึกนุ่มโดยปกติมาจากบ้านรีบรอบนั่งหายหนึ่งปลาประเจสดาเปรมหักสัตปลาสถาบันเปรมหักสัตนี่ดำใบฟืบบาดเนตเตยประกอบประกอบแทนอย่างเธอจะบัดกุมเพาะกุมเพลงปีได้โยเปรียมหักสัตมาเธออุปกรณ์ให้เบอร์เนี่ยนาชี้จับกีดักกุกดำใบโยเปรียมหักสัตที่จะนักมังเปล่าประต่อติดอะไรเงี้ยเชิงเนี่ยแทนเนี่ยโรงครัวเมียนปีโรงครัวคือเปรียมหักสัตขนมเนียมเฉียดได้แผ่นได้ปอนแต่เต้าบ้านปุกคลายโยเต้าเธอออยเชียจมนักมังระบอปุกีสมารถุคืออีเปล่ามวยชีวิตให้เปล่าต่อปุ้ยเปล่าตังไปเอารถดอกก้นไอ้คนได้โจรมทันอยู่บ้านตรวจเจอกันดอกปีติดให้โรงครัวที่ปีเกิดมาหนึ่งไอ้ได้จุยกาเปียมหาสัตว์จังโดยเรื่องธรรมอุทธรตันเหม่งยื่นคำตะเพราะคลาอ่อยรั่วถ้าคลาหนึ่งได้ลือรุ่งปัวปัวจะเงือบ้าไอ้สลับตะคลากิบเงี่ยโม่ถ้าอันปุ่งเด็กล้วให้โม่โมโรนหรือไงจังเรื่องได้ปวดรถแม่เหมือนบอชนอตอ่อยหุ่นแสนเหมือนบอชนอตอ่อยคณะปะปิจิจุนสอบคณะปะปิจิจุนตลกมรดดอยซาคณะปะปิจิชวนนั่งปนดอยออยยุนจูนมดะตันลีซาบนั่งอ่ะมันจะงัดมาปราบทายแล้วกี่กินนมดะอ่ะใช่เดิมไอ้ไอ้ในยุโรปไตรนั่งเมียนปอร์ไม่กลมอับเรศัยดอยซากาดตีมุงดอยซาไอ้เซิงเซิงนั่งชกพระตึกนมยุนดะตันลีซาบแล้วแล้วบะปะแกบะคลังตะดออาติยูได้ดะนมุกเวียงเนี่ยเงียบโยมะเมียนติยูมวยท่อมบะแล้วบะชาทำไมยัยมันจื้อเมียนดอกประเซย์มาก้มเราก็แบนึงอากระเบมุกเวดอุณหลอมนั่งคือเชียตำบ้อนแดงกี้ดักติโยดำใบปมตึกติบังตันลีซาบโมโยโมจุ่มแรงดำใบขวดกวงขนมบังตันลีซาบปันแต่อาปภพตึกนั่งเวียเมียนตึกนุ่มนั่นนั่งตึกนุ่มโยนจุกพองอะไรนุ่มพองถ้ากระเบยเจ้าเวียวิญญาป่าเราจนเชียดแต่นุ่มด่านั่งอ่อนจึงกระเบยดิจิรันโปไอ้แล้วธรรมามันประมาทตอนปนนั้นสมตุเรื่องได้เวียอักระครั้งสมรถปิบาลปนิดมือแต่ชวนเจียดยูนในนกน้องบังตันลีซาบเมียนปงกวนอ่อนให้บ่ปงกวนนึงประพบอาไอ้นุ่มนึงเวโฮเตยนะดัตยูต่อการหรือก็เทียตขนมตันลีซาบบ่เทียตขนมตันลีซาบอันนึงตั้งนุ่มเมนตะอาทำไมยีกาปุตตะเมียนตั้งยีลิงลิงอยู่นะดันปูให้บ่บ่เทียตขนมตันลีซาบเวโฮเตยนะตันลีซาบโฮตพนุ่มกระเล่นหรือก็ตันลีซาบโฮกัดมุกเวียงบ่ตันลีซาบโฮกัดมุกเวียงอาตยูท่อมปนได้เลยก็แบกวนแต่ใส่มือกี่ดักโยมแต่มือเคยเนี่ยโยมนานมปิ้งแต่ทอดให้โยมพงไฮสาธิตนายชวนท่านนี่ซึกได้โยมปีตันลีซาบนั่งโยมมาพูดกวงขมายืงเนี่ยอ่อยเพอนมปิ้งเนี่ยมึงจังบันขมายืงเราขนมขนมปิ้งเราชื่อสมบัตินะเนี่ยนี่ชื่อนี่เนี่ยนี่ชื่อนู่นมันชื่อนะบ่าหรือเพอตึกนุ่มกี่หายมันเติมแต่ปนนัดได้ยืงปุ่นสมาร์ตในโคจีสาอ่ะมึงจังอัตมาดักนำเต้าไว้เดี๋ยวเธออ่อยรู้ทางบันปลอดติดกรรมเหมือนบันมาพลิกบุญมงรอยเปียธรรมในเยี่ยเพลียมเหมือนบานพิบุญมองกิดขั้งปีพรวด
បើពលរដ្ឋខ្មែរដឹងការពុតកលែងនេះនឹងច្បាំងជាមួយរដ្ឋាភិបាលអញ្ចឹងដើម្បីកុំឲ្យពលរដ្ឋខ្មែរច្បាំងនឹងរដ្ឋាភិបាលគេត្រូវកំចាត់អ្នកនិយាយការពុតមួយយកព្រះចេស្តាមកបាំងពីមុខយកព្រះឆាយាលិយករូបព្រះមហាក្សត្រនឹងមកបាំងពីមុខដើម្បីឲ្យមើលទៅឃើញថាពួកគេជាមនុស្សល្អជាអ្នកការពារមហាក្សត្រមែនទេគេកំពុងបោកទេចំណាត់ពោ ខ្ញុំកណារឥឡូវនឹងក៏លែងសួរអំពីរឿងប្រតិកម្មរបស់ពុទ្ធបរិស័ទតេតងទៅនឹងការគ្រងប្តឹងពីសំណាក់ក្រុមយុវជនពីសំណាក់ក្រុមស៊ីឈ្នួលរបស់លោកហ៊ុនសែននឹងតទៅទៀតហើយឥឡូវនេះចង់តេតងទៅនឹងរឿងជំនឿនេះវិញម្ដងប្រហែលថ្ងៃមុនយើងឮលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនថាគាត់ខ្លាចណាស់គាត់ជឿណាស់ទៅលើអបិយជំនឿដុតរូបពេញមុខរបស់លោក คือโลกนั่งหามควอดเกมันเอาดดตั้งปีสมัยเฟอร์ปาตกรรมกลายกาบชนอชนามปีปอนดับใบละโหดดอลลาร์ลูกปลาลูกซอกเคงดับใบเอาแต่ปรับสถานทูตอเมริกดับใบสถานทูตอเมริกออนตรากุมอิจิดาวในปกุลมิจฉาก็บานเลือกลางได้ท่าปกุลมิจฉาหนึ่งปุ้ยประดามเอาเงินการดดูติงมงไอ้น้องได้ก็ปัญไตตีบมพอดเตอร์ก็ข้างคณะปะสงครูจีดกินเนี่ยเรียบจอม ปฏิกรรมนั่งก็ดำใบสำรอบสำรูนเตอร์ก็ห้ามมันเอาดดอิจดามาเลยนั่งลูกจำรวนเท่าดดเตอร์ประหารจิลูกตืบหนึ่งบ้านจูบกรูทุ่มระบอบลูกนั่งหายกรูทุ่มนั่งก็เจงแต่ใส่เรื่องทำไมเตี้ยดได้ให้ท่านลูกการในชนามรุ่งโดยชนะมหัศจรรย์ระบอบลูกชอบแต่หนึ่งสัตว์เนี่ยดำใบบ่มพลายลูกบ้านนั่งก็ตัวแต่บ่มพลาย รูปเนี่ยเดตามวอดสมัยแต่ทัวรูปเนี่ยเตอร์ดดจมวยหนึ่งรูปติงมงนั่งก่อนมันสะสุดได้นี่เหี้ยกาปังฮาประบอกลูกนิยอรัฐมนตรีตาปกุลมาจ้าเนเปได้บานสดับลือกาโดจัดมาดองทะเชื่อเตอร์เลือรูปติงมงมาดองทำเหมือนแมนเตเตอร์เลือรูปเนี่ยกาเฉลยมาดองเจ้ามาดองเจ้าประบอกลูกนิยอรัฐมนตรีหุ่นสายนั่งปกุลมาจ้าเมียนกาปอดอลเทศนาเมียนกาปิจารณาบานนาได้สมอารัตเนียติจ้า โอ้สัมมาญาธรรมบาลสดับโยมอาเกียมหาสนาปไตยหุ่นเซนนั่งใหญ่เราสมรองตรงเขตกบงสปือสดับระโหดสดับมือให้ธรรมมือมุกมือไอจ่อเลิงจับเดิมมองทมบงคือชี้ปุ่มมาไตรได้กูแผ่นตีเกิดข้อปรับเราข้อประตูโมบันใหญ่เรื่องประวัติกาปอเกิดบารมีสดับนี้สดับนู่นคือจังเราเขตกบงสปือนั่งปัตย์ครอยปีเกิดใหญ่ปีเรื่องเรื่องท่าอ้อยดด เนี่ยจะนู่นนังกาดดิ้งมุงนั้นอัตมาสเตียมือจีบจ่อเกิดตามต่างเฮิมตามเอ้ยนั้นคือถ้าเกิดปรองสมตุกี้ปรองสมตุกปันแต่เวียมันมือหุ่นเซนนั้นมันได้ไงสมตุ้มได้ไงลึกได้สมเพียงกี่เถอะมือนุ่งชโกงนะจันรันปุ่มสมไปแต่สมเพียมหาสัตว์ต้องได้ต้องปุ่นนี่เกิดสมเพียงเจสมเพียงเจเธอเลี้ยงเนี่ยเพียมหาสัตว์ที่สมเพียงเจไปเกิดปีนี้ไปปุ่นได้เคยลึกได้สมเพียมหาสัตว์ไปซ้อมรุ่มไหมมันจังเมนในท่าเอริยาบอดเกิดนั่งเอริยาบอดชโกงนะมันเด
พียงแนนาตังอ๋อฉันเกิดใบดงท่อมสันมันแต่มาจับบานชีพชอเกิดนึกเกิดปรองสมตุกีเฮ้ยเกิดเธอเจโยรูปเพียบไม่โมบดบังทามันกูดัดติงมูงเงี้ยอันเมียนปิโยกูตัดดัดรูปเนี่ยปีพรุ่งหันหนึ่งเวรบ่อแดงไปชิบรถขมเจนไหนลุยฉันให้มันไอเธอเต่าบานฉันเกิดเฟิร์สนองบอมนองปีบอมนองตีมุ้ยดำไปสับซาเพลาเจ็ดบ่อเกิดเต็กบอมนองตีปีคือจังออยกาดดรูปเนี่ยนั่งทอมถอยเคลียจบอัวบัสันเจียกีจองตัดดรูปเนี้ยดดติงมูงนั่งวิอดดดเตวิเคลียจบให้รูปเนี้ยนั่งกว่ากิดดบานได้ไปจมไหนลุยเชิญจังเกิดจองผมแวสถานกาได้จังโซมเย็นโยมมีตาก้มรถตามาวิแดนสันได้อาเกี่ยมหาชนะประเดี๋ยวได้จูนใหญ่สันได้คลายนี่ยืมก้มคลายยืมเธอเนี่ยคลั่งไอเราสันได้บานแปรคลุนตะเจียนสันได้คลายปวดรถแม่บานแปรคลุนตะเจียปวดคลั่งจังสันได้คลายต่อตัวจมูกปวดรถคลั่งให้เงียบโยมมีตาก้มมือจระล่ำขมาเตะตรงตะเงียบโยมเฟรชโนเตะตรงตะตีกรงเซ็งๆกันนะอ๋อดัดติงมงอัดเมียนไปย่อยเจเธอปฏิกรรมบานเมียนไปย่อยขมาไทยจระล่ำอ่ะเธอปฏิกรรมอัดจอมใบดวงหุ่นแสนเลยเธอปฏิกรรมอัดเต้าเรศัยหุ่นแสนเนี่ยเวทเต้าหนึ่งชาออนตระเชียดเวทเต้าหนึ่งปฏิบัติการในการต่อสู้มาเตะควันแต่บังไอ้จอมกันดาบไอ้ดวงหุ่นแสนไอ้เด็กมันลุกขึ้นดัดติงมงนั่งง่ายฉันตามไอ้เยี่ยกาบทรายนี่โสมเงียบโยมก้มผมแวดานก้มผมแวดานตะควอลหนึ่งดัดเนี่ยคือดัดติงมงนั่งง่ายจอมติงดาวอะไรบาสันเจ็บดัดติงมงให้โยตึกสลอยติดอ่ะ
ดับรูยโรตึกสร้อยติดอันนั้นบรรจอมคลังตึกธรรมดาหรือมวยตึกตึกธรรมดาเมนต์บินลีไอปิเตเลซาปะเต้อ๋อเต้ซึ่งธรรมดาบ้านฉันจะอ้อยตีมุงนึงแฮลตึกสันนะก็เสร็จตะเพียกันตะกั่วมูลแฮลเอ้ยปลัวไงได้สันได้จะเกี่ยมหาเสนาปะได้ฉลองตึกลีคือไงได้ตึกชวนดิบเทียนลิกสมัยเนี่ยเราโดยฉะนั้นยิงตะโรปภพเดิมจุ่มนึงบอกเกิดคือสันได้ได้จู้ฉลองตึกลีมาได้ก็บอกเกิดฉลองตึกลีขนมไงตึกชวนคลังไงตึกชวนลิกแค่กับพวงใจ ดังนั้นยิงตะโรปภพเดิมจุ่มนึงบอกเกิดคือสันได้ได้จู้ฉลองตึกลีมาได้ก็บอกเกิดฉลองตึกลีขนมไงตึกชวนคลังไงตึกชวนลิกแค่กับพวงใจมันเอาปีนึงโดยฉะนั้นบ้านฉันยิงโยตีมุงตัดตึกอ้อยเฮลสันนะโอ้อันนั้นจอมมั้งดักเต้าเต้ากระหายทุกคนมาจากกับปัญหาไอ้บ้านจิลูดิโยรัมเทรฮุนเซนเขยมคณะลือโซปัจจุบันมีเดกาไม่ให้กูจะกาบ่งไว้ด้านตามเปิดกดเนื้อติดเชื้อรูปติงมุงตัดด้านปัญหาจะกาบ่งไว้ด้านดับเบิลเอเตอร์ ปมพลายรูปนี้ไอ้เจ็ดดามกับปัญไตตากาปมพลายดานนั่งอาสะสมที่ติดรัวสกาดเติมปมพลายเนี่ยนั่งคือมีในถ้าเติมปมพลายวัดแต่ให้บานในทางนิยมรัมเตรย์ไปยุบไปเชี่ยชนไอเติมปมพลายวัดอารามต้องเอาตัวแทนไปเต้จินรันโปอัตเนจีปมนองมวยได้ยืนจองเลียดแต่ดังปราบเงียบโยมเด้ปมพลายปรีเอาให้มันสอดจัดเต้ปมพลายเซลเลอร์สังกุมมวยใหญ่อาเมืองอันไงไงมันออกจัดเต้ ไว้ลูกซองให้มันอ้อจัดเนี่ยปงโฮจวนบอร์ตีจวนเราให้มันอ้อจัดเนี่ยออยเร่ออยตะบงออยปิดตะเชนนึงมันอ้อจัดเนี่ยจองปมพลายโมรดอกระบอกแม่ตีเนี่ยมึงจังบัสันเจี๊ยเกิดจองออยตะดดเนี่ยตะปมพลายเนี่ยนะนี่คือเจียตัวอังอาโซรกายสับซาดเมียนตะตัวอังอาโซรกายเต้ได้ปมพลายเสกได้โซนึงปมพลายโมรดอกระบอกเจียสามุยจอลมึงจังส้มออยเงียบยมชิบะให้ตามภาษาระบอกเกิดนี่คือเจียภาษาปมพลาย ก็ปมพลายปรำยางโดยธรรมบานเรื่องนี้อัดเจนกรุบโดยฉะนั้นเกิดเตารูมปมพลายอยู่รึกวนในวัดปทุยเจียสามุยรึกวนในวัดปทุยเจียสามุยคือเมียนสนะได้เมียนเนี่ยเมียนเอ๋ยหายเบอร์ไงนี่เกิดไอ้ปมพลายสนะได้เนี่ยบานเกิดจุ่มรุ่งอ้อยกุมติกเนี่ยกุมติกไอ้บานเราตามบทอารามประกอบนะเกิดหนึ่งกุมติกโกชนหายส่งเชือกไอ้จุ่มนื้อนินติกนะทำไมยืงเมียนอับไปจีนื้อเอตตะปวนในอับไปจีนื้อเทิงโกเกิดนะ จนเนินเทิงโกปิดนะเมียนจะเนียนเมียนไปเจตติตังติกาประประสัตว์ปีหานะเพราะตันไรอ้อยเธอกายจะนุ่มมันนึกนับปีนุ่งปอนแต่ยืงเต้าเกตตมือแฮดเอ้ยบานพบเปียบรอกแม่เมียนเอตตะปูลดังเพราะตันไรมาจำบะเดอตามเพราะตันไรไปซิมเรียบอ้อยตะโยธมอมมันนึกเต้าตามไอ้ตันไรตะโยให้เดอะมุกลุ่นเองเมียนในท่าเอตติปูลอาไปจะนื้อเราขนมปีนุ่งขนมสมัยมหานโกมันเมียนเอตตะปูลชมุยแต่หนึ่งมันนึกเมียน วิญญาณหนึ่งเมียนปัญญาเด้ส้มใบจมูกหนึ่งสัตย์ปัญญาก็บอร์ไม่เอตตะปูลบอร์ไม่ประกาศเกิดเด้โดยฉะนั้นนี่คือเจียประพบในจมูกแดนในยุโรปในรบอธรรมานั่นเกิดชื่อให้บาสันเจียเกิดเนื้อมกีไว้เกิดติชนาได้นี่ฮะเมียนในท้าคุณแสนเกือหัดทันโกชนเกิดจองโยหัดทันโกนั่นโยโมดังอันเตี้ยเกิดอ่อยเกิดประแกตะเกิดปันไม่ก็เหมือนมือชนะได้เกิดเกิดเธอบ้านไอ้คล้ายกราวปีวิอันตราย โดยฉะนั้นใหญ่การตะชันการตะคองสันได้อันเตี่ยมาเสนาทำไมทำไมโดยอ่านนัดเกิดสมบัติมาปิดเมนท์ท่าทำไมใหญ่โลละดักหุ่นเซนเมนปันนะนึกเคยจะมันนึกวิปันในหายเด็กกูวิบานสงบจัดคลาบานเดลุสรุ่งกีมาดองก้มบ่บ้าคลายตอบหนึ่งเรื่องอักษรจันทร์ปีก่อนแต่เกิดเอาปันตอเธอเรื่องอักษรเกิดมันพร้อมใหญ่จะมุ่ยตะป้อมพร้อมใหญ่จะมุ่ยปูรุดบอกรุ่นนึกไอ้สรุลเกิดจับตุกเนี่ยดัตตีนึกอันเมียนปอร์ไม่แพ้เกิด ให้เกิดกันติกมันเนี่ยเกิดอัดกรุ๊ปกรนให้เกิดจังเปล่าปวดแม่อ้อยโจรวมกันติกกำนองท่อมตีมวยกิจจังอ้อยปวดแม่เธอหานั้นเกิดดับบรรทุกไทยยืงมันนึกอาวิเชียมันนึกหลวงกลุ่มติกวัดประตูบอกลุนโจรเกิดโจรยืงต่ออยู่ตัวซะเกิดบันเนี่ยอยู่ตัวซะให้บาสันเจียยืงกลุ่มติกจอลเนี่ยเดาโจรวมกลุ่มติกเหม็นเกิดเต้คือยืง โดยฉะนั้นเกิดอัพเทอร์คลุนเกิดเต้เกิดตุกรูปเพียบโอดยืงต่อติดแล้วในเชียงใหม่จังจูบชิมวยหนึ่งเนี่ยในคางออสเตรเลียมัดดองลูกปูจียูฮอนได้จีประเทศสมาไต่ตะประเทศสมาคมขมาเชียงมันดังเชียงจำมันจับตีมันดังแต่ลูกปูจียูฮอนเป็นนี่กบพงแต่ฟื้นจีประเทศสมาคมในหลายที่ปัจจัยลูกปูจียูฮอนก็เชียจะไว้กรองแดนเดินน้องในรัฐวิตอเรียในประเทศออสเตรเลียได้ลูกปูจียูฮอนเชียงทรวงบ้านเคยบัดสัมพีระบอลลูกปูมัดดองชิมวยหนึ่งบรรดาศักดิ์ไซน์ในออสเตร
ហើយលោកជាយុហនបានស្នើថាសូមឲ្យលោកនាយករដ្ឋមន្ត្រីសុំទោសប្រជាពលរដ្ឋខ្មែរនៅអូស្ត្រាលីដែលថានឹងតាមវាយពួកគេដល់ផ្ទះបើមិនអញ្ចឹងទេពួកលោកនឹងធ្វើបាតកម្មឲ្យកាន់តែធំធ្វើរូបនឹងឲ្យកាន់តែច្រើនរូបទីមួយនឹងកាន់តែច្រើនឥឡូវនេះនៅពេលដែលឮសូរលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនមិនសុំទោសទេក៏ប៉ុន្តែថែមទៅបញ្ជាក់ថាដុតថែមទៀតផងហើយក៏ប៉ុន្តែបើសិនឲ្យមានប្រសិទ្ធភាពមែនទែននឹង
xong tìm biết tôi đó lộ chân chân bốn. Ai chịu bình xác cứ gật xong thân công đó bà đại khôn bụng tính nâng chân rôn chiếc thamai dân tầng ó. Mẹn tên tao khiom sắp ngay mít châm nâu chịu bình thiên xa mà cùng thamai tầng đáy lắm. Các bạn thấy khiom lên phơi chì bật thiên xã phoan khmai ổ xử lý tiệt hả, cứ lộ phong linh quạt phơi chân nộp nhầm mà nó. Đòi mù là hai tạc tơ tại nâng bàn chọp chìa chói áp bà trọng gây thơ đầm nâng đó tiết về miền cách ca rồi bồ chả rớn bàn khiom sống xâm ra vì kháng xã phoan khmai. Tạm khiom dũa lúc khiom tha, khiom miền chân nưa đôi bà đạt con bút bình tinh lộ miền bồ tì ca đã kê tha. Nhưng chắc chăm chẳng bạch rồi bỏ quả thôi. Mẹn tên tớ cứ chấm đài là kết khơi anh ta về rương thả đọc rụt nâng về miền bạc sách tập hiếp ấy chẳng này thì tố chấm tôi ọt sâu miền chìm nưa tớ lỡ bay chìm nưa nâng phẩm màn thế. Thầy tập bản tác đôi xa lưu sâu tốt thành bạch ông sai nâng lộp bị dễ thả ô tại bà ôi trái hiện đốt rút lộp nâng lộp tam bay đỏ tiết hay nâng bản thả bật chấm chấm mà nâu ốc xử lý này hỏi với mà tạc hiện mà tam bay đỏ tiết xong bay tên là giúp âm trái ốc xử lý khiến nâu mà tam bay bị chia riêng kia đỏ tiết lắm với cho lộp ông sai nâng sắp xây nâng còn đây có một khăn xa mầm á. Chẳng hỏi chúng tôi khiếm, à ca đập rô tình tình mô nâng cư bà hai chìa nâu thơ thọ thật tiết. Thì mỗi tí tí cư rụ thọ thật bọt gọt nâng cọt đập đá. Cứ thà dường dường bồ chìa dò dò rụ thọ nâng đập đôi chìa thơ chìa cà đá miê cà đá bà rạc đập tê lô đánh kê xa em kê trên anh chẳng bà. Đấy chắc khiến chứa thà bà ta có thằng ọt nâng cư kê nâng kê nâng ngập. เรียบจำเธออาการดนังประตอตะเกียให้จีบแซกกับเชียงบานเปียวนิ้วตอนเอาปนรวมเจ็ดฝ่ายยืนได้รวมนำขนมประเทออสเตรียในได้คือถาเปลได้ยืนเมียนบอลเมียนเตียนเปลได้ยืนชุกชุมเนี่ยมาลองมาลองนั้นเธอตีมองมวยตีเต้าไอ้นอมเนี่ยดกต่อมาดำไปปวดตื้อก็ซอตะดอฟอดอ่อยบานออยบ้านออยกอดอารัตตะเจ้าแต่กอดอารัตตะขังต่อตะเตียนมาแต่ปัญไตมันยังคือจำลือโซธาอกอดโดยเจียประโดนเจ็ดกับนัทธาออยดอกแต่ผมพลายรูปเนี่ยในตามวัดอารามแม่แต่น่ะผมพลายรูปเนี่ยนั่งจำจำบันเทอเต้ไปพวกไอ้เบี้ยปะบะเทอพ่อรูปเนี่ยนั่งแบบมันนั่งเจียเทอรูปเนี่ยอย่างไม่เอ้ย เบอร์เพื่อเมียนเธอรุ่นหลุดคนใต้ผีโปรยยืงเหมือนแมนสเตรลอย่างนี้ยืงเหมือนแมนสเตรลจะมวยให้นั่งปปุ่นศาสนานะปปุ่นศาสนาคือจิตติสกาเรียโบจีระบอกมาต่างออกนี่โดยฉะนั้นยืงต่างออกนี่เธอแต่กรุบไอจิมพวกเขี้ยมเขี้ยมมันงี้เรปีรูปติรูปติมงระบอกโลกคนใต้นั่งเตาเพื่อกาโบจีนะอัมพลาย แต่รูปเนี่ยรูปไอเจ้ามาสมนุกชมจงกรอยลูกจีฮอนตากาแต่ครูฟื้อปฏิกรรมประชังลูกนิยรอดมันตรีฮุนเซนเตเดลูกจืนเตจูรวมกันไปจุงกับปูลอาเซียนออสเตรเลียในที่กรงซิดนีย์นั้นฟื้อในไทยนาได้บ้างคือเรียบจำเต่านั้นตรงท่าเต่าไงตีดับพรำดับประมุยมา ดับพรำดับผมมวยประกาศมายืมมือเต้าก็เคยหาสกามาเพียบแต่งกลายนาตีนาแต่ยืมอายเทิดตัวอ่อยกอดคืนอ่อยกอดนี่โอเค
อนระจีตงอกเนี่ยนังมือเต่าคืนมานสรูนั้นคือยืนยืนตะเถือไงนังบ่าบ่าอีพรูยืนยืนยืนแล้วนั้นคือเวียนมันตอนมันตอนละติดตั้งหนึ่งปีเวลีเอาเอากำหนดในรายปีบ่าบ่าติดตั้งบ่าบ่าบ่าจังชิมาซุมคุณลูกจีอยู่ห้องแต่มันนึกจะรวมกับสายระบบยืงเปียกระดาษเตรียมให้ในออสเตรเลียเมาเปลก็จบแต่ตรับในให้เขียนสมอคุณลูกจีอยู่ห้องเขียนคณะสมอปกุลดอลปกุลมาจากบุตรบุญติ้งให้การปฏิบัติสายระบบยืงในปีนี้จบแต่ตรับในบาดเขียนบาดเขียนจันบดโปรมเตียงกรมการเงินเตียงอ๋อสมอคุณหนึ่งสมจะเรียบรีรีไตรสุสเดย์บ้าบ้าต้องจะเรียบรีบ้าสมอคุณ